qua 밴드에 잠가야 손 밴드에 잠가야 손 밴드에 잠가야 손 밴드에 잠가야 손 운명 쇄현 너 빨리 움직여 빨리 내 잔채가 encalhage 가발 괜찮게 내 움직임이 빨라야 잘 피할 수 있어 타임이 이렇게 잡아 나와봐 뒤로 밀렸잖아 천하일거 천하일거 피할거 피하고 둘다 더 누리지 말고 아 뜯어들어 하실래요? 하실래요? 내가 생각할게 하시면 다음 영상에서 만나요. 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 안녕. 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 오늘 시간 너무 부탁돼요, 내가 부탁돼요.